Our today's topic is mineral nutrition in plant physiology of subject botany. The requirement of macromolecules is the same for all living organisms, plants and animals. They are carbohydrates, proteins, lipids and water, mineral nutrients. Here the inorganic mineral nutrients absorbed from soil are considered here. Inorganic mineral nutrients absorbed by roots of plants are considered here. When the ash analysis is made, in different plants, about 30 to 40 elements are seen, are present, are observed in the ash. When ash analysis is made, about 30 to 40 mineral elements were observed in the ash. In different plants, different elements are there. About 60 to 70 elements of periodic table were observed in different plants, and out of these 17 are considered, 17 elements are considered as essential. 17 elements are considered as essential elements. First, let us consider what is a mineral nutrient. Mineral is a solid substance obtained from earth's crust. A mineral is a solid substance obtained from earth crust, and out of these 17 elements, carbon, hydrogen, oxygen, these three are obtained in the form of CO2 and water. These are atmospheric in origin. Their source is considered as atmosphere. So out of 17, four elements are obtained from atmosphere, CO2 from atmosphere and H2O from soil water. Remaining 14 elements are obtained by the plants from earth's crust or soil, and all these 14 elements are obtained as either cations or anions in charged form, either positive charge or negative charge. Khanija Poshana ane vruksha shastra paatanni paatyanshanni ivalu parisilistunnam. Mokkalo migata jeevula vale bruhadanuvula yokka aavashyakata మొక్కల్లోనూ మిగిలిన జీవుల్లోనూ ఒకే విధంగా ఉంటుంది. కార్బోహైడ్రేట్లు, ప్రోటీన్లు, ఫ్యాట్లు లేదా కొవ్వు పదార్థాల యొక్క ఆవశ్యకత ఒకే విధంగా ఉంటుంది. నీరు, ఖనిజ లవణాలు కూడా వీటికి అవసరం. ఈ పాఠ్యాంశంలో ఖనిజ లవణాలని ఎలా మొక్కలు శోషిస్తాయి, ఏవి ఆవశ్యక మూలకాలు అనే విషయాన్ని పరిశీలించడం జరుగుతుంది. మొక్క యొక్క యాష్ అనాలసిస్ చేసినప్పుడు ప్రతి మొక్క నుంచి సుమారుగా 30 లేదా 40 రకాల ఎలిమెంట్స్ని గుర్తించడం జరిగింది. వివిధ మొక్కల యొక్క యాష్ అనాలసిస్ ద్వారా 60 లేదా 60 నుండి 70 వరకు మూలకాలను గుర్తించడం జరిగింది. వీటన్నిటిలో మొక్కలకి ఆవశ్యకమైనటువంటి మూలకాల సంఖ్య 17. ఈ 17 మూలకాలలో కార్బన్, హైడ్రోజన్, ఆక్సిజన్లు వాతావరణం నుండి గ్రహించబడతాయి. CO2 H2O రూపంలో, H2O మృతికా జలం రూపంలో, CO2 వాయు రూపంలోనూ గ్రహించబడుతుంది. మిగిలిన 14 ఖనిజ పోషక మూలకాలని ఖనిజ పోషక మూలకాలని పిలుస్తారు. ఖనిజ పోషక మూలకాలు భూమి యొక్క పటలము నుండి లభ్యమయ్యే ఘన పదార్థానికి చెందినవి. ఇవి రుణ విద్యుదావేశం కలిగిన లేదా ధన విద్యుదావేశం కలిగిన అయాన్ల రూపంలో మొక్కలచే గ్రహించబడతాయి. The apparatus shown here is used in hydroponics. Growing plants without soil and
different mineral ions are added to the sterilized water in specified concentrations. So, soilless culture of plants is called hydroponics. This was introduced by scientist Julius Van Sachs in 1860. By using this method, Julius Van Sachs was able to discover most of the essential nutrients. This is aerating tube. This supplies air so that sufficient oxygen is dissolved in the mineral solution. And this funnel, through this funnel, water and mineral ions dissolved in water are added, and the water is frequently changed so that plant growth will be there. The plant grows and completes its life cycle by producing flowers and fruits also. So, by using hydroponic experiments, Julius Van Sachs was able to discover most of the essential mineral nutrients. So, how this is done? In preparing nutrient solution, different concentrations of mineral ions are used, and one or more, normally one mineral ion is omitted deliberately, and the plant will produce certain symptoms. And when the omitted mineral ion is added, the symptoms will disappear. So, when a particular essential mineral nutrient is omitted in the nutrient solution, the plant, experimental plant, will produce certain symptoms, certain deficiency symptoms, and the control plant will not be producing such symptoms. When the essential element is added, mineral nutrient is added, the symptoms will disappear. So, using this kind of experiments, all 14 mineral nutrients were discovered by different scientists. ఈ పరికరం ప్రయోగ పరికరం హైడ్రోపోనిక్స్ ద్వారా మొక్కలను పెంచడాన్ని తెలియజేస్తుంది. ఒక నిర్దిష్టమైన శాతంలో నీటిలో కరిగించబడినటువంటి ఖనిజ పోషక మూలకాలు కలిగిన ద్రావణంలో మొక్కలను పెంచుతారు. ఈ ఫన్నెల్ ద్వారా, గరాట ద్వారా నీరు, నీటిలో కరిగిన ఖనిజ పోషక మూలకాలని పంపిస్తారు. అదే రకంగా ఈ గొట్టం ద్వారా ఏరేషన్ జరుగుతుంది. వేరు వ్యవస్థకు, శ్వాసక్రియకు ఆక్సిజన్, నీటిలో కరిగిన ఆక్సిజన్ తప్పనిసరి. దాని కొరకు ఈ గొట్టాన్ని ఉపయోగిస్తారు. జూలియస్ వ్యాన్ సాక్స్, శాస్త్రవేత్త జూలియస్ వ్యాన్ సాక్స్ 1860 ఈ హైడ్రోపోనిక్స్ విధానం ద్వారా మొక్కలు పెంచడాన్ని ప్రారంభించారు. ఈ రకమైన ప్రయోగ పరికరాలను ఉపయోగించి జూలియస్ వ్యాన్ సాక్స్ ఆవశ్యక ఖనిజ పోషక మూలకాలను కనుగొన్నారు. ఒక నిర్దిష్ట శాతంలో ఖనిజ పోషక మూలకాలను ద్రావణంలో కరిగించి ఏదైనా ఒక ఆవశ్యక మూలకాన్ని లోపింపచేస్తారు. ఆ ద్రావణంలో మొక్కను పెంచినప్పుడు ఆ మొక్క కొన్ని లోప చిహ్నాలను దృశ్య రూపాలుగా ఏర్పరుస్తుంది. మూలకం లోపింప చేయబడిన మూలకాన్ని సరఫరా చేసినప్పుడు ఈ లోప లక్షణాలు, లోప చిహ్నాలు పోతాయి. అంటే మూలకం లభ్యం అవటం మూలంగా లోప చిహ్నాలు పోతాయి. ఈ విధానంలో జూలియస్ వ్యాన్ సాక్స్ కొన్ని మూలకాలను, మిగిలిన శాస్త్రవేత్తలు 14 మూలకాలని నేటి వరకు కనుగొనడం జరిగింది. హైడ్రోపోనిక్స్ విధానాన్ని ఉపయోగించి నేడు కొన్ని రకాల కూరగాయలను ఉత్పత్తి చేస్తున్నారు. ఇవి సాయిల్లెస్ కల్చర్ విధానంలో ఉత్పత్తి చేయబడినాయి. నౌ, బై యూజింగ్ హైడ్రోపోనిక్ టెక్నిక్, సర్టన్ వెజిటబుల్స్, టమాటో వెరైటీస్, లెట్యూస్, సీడ్లెస్ కుకుంబర్ వెరైటీస్ ఆర్ ప్రొడ్యూస్డ్ టుడే. అండ్ వాట్ ఎవర్ ఎలిమెంట్స్ ఆర్ ప్రజెంట్ ఇన్ ది యాష్ అనాలసిస్ ఆర్ నాట్ ఆల్వేస్ ఎసెన్షియల్.
elements present in the ash analysis may be 30 or 40, and some plants accumulate gold in their body, some plants accumulate selenium, and some plants growing in atomic test sites, they accumulate strontium. These elements are not useful for the plants, still they are accumulated in the plant body. So, when ash analysis is made, more than required elements are observed in the plant body, but only 17 are essential. Out of these 17 essential elements, 3 are carbon, hydrogen, oxygen. These are obtained from atmosphere. Remaining elements, 14 elements, are obtained from soil. So, to decide which elements are essential, two scientists, Daniel Arnon and Perry Stout, proposed criteria of essentiality. And what is this criteria of essentiality tells? There are three fundamental principles in this criteria of essentiality, and essential elements should satisfy the three conditions of criteria of essentiality. The first condition, the essential element is required by the plant to complete its life cycle. In the life cycle, there are two stages, vegetative stage and also reproductive stage. So, once the essential element is not there, the plant is deprived of the essential element. Either vegetative phase is stopped or the reproductive phase is stopped. The plant will not be able to set seeds successfully. This is the first criteria of essentiality. The second criteria, the role of essential element. The role of essential element is specific. So, the role of essential element is specific and it cannot be replaceable. It cannot be replaced by supplying another element. It cannot be replaced by supplying another element. The role cannot be substituted by supplying another element. The third principle, the element should have direct role in metabolism. The element should have a direct role in metabolism. Mokka yokka ash analysis, goodana visleshana chesinappudu 30 nunchi 40 mulakalu andulo kanapadtayi. Konni mokkallo gold, selenium, ade vidhanga anupata parikshalu nirvahinchina pradeshalalo strontium mulakalu mokkallo chertayi. Kani ivi mokkaku ee rakamgaanu upayogapadavu. 17 mulakalu ఆవశ్యక మూలకాలని మనం తీసుకుంటున్నాం. ఇందులో కార్బన్, హైడ్రోజన్, ఆక్సిజన్ వాతావరణం నుండి, మిగతా 14 మూలకాలు మృత్తిక నుండి, సాయిల్ నుండి గ్రహించబడుతున్నాయి. వీటిలో ఏవి ఆవశ్యకమని నిర్ధారించడానికి ఇద్దరు వృక్ష శరీర ధర్మ శాస్త్రవేత్తలు డేనియల్ ఆర్నన్ అండ్ పెరీ స్టౌట్ ఆవశ్యకత సిద్ధాంతాన్ని ప్రతిపాదించారు. ఇందులో మూడు అంశాలు ఉన్నాయి. ఆవశ్యక మూలకము మొక్క యొక్క జీవిత చక్రము కంప్లీట్ చేయడం కోసం, జీవిత చక్రాన్ని నిర్వహించడం కోసం తప్పనిసరి. శాకీయ దశ లేదా ప్రత్యుత్పత్తి దశ లేదా రెండింటి మీద ప్రభావం కలిగి ఉంటుంది. ఈ దీని యొక్క లోపం వలన మొక్క విత్తనాలను ఉత్పత్తి చేయలేదు. రెండవ నియమం, ఈ యొక్క ఆవశ్యక మూలకం యొక్క పాత్ర నిర్దిష్టంగా ఉంటుంది. ఈ ఆవశ్యక మూలకం యొక్క పాత్రను వేరొక మూలకంతో
ప్రత్యామ్నాయంగా ఉపయోగించి మొక్క పొందలేదు. నిర్దిష్టమైనటువంటి పాత్ర కలిగి ఉంటుంది. మూడవ అంశము, ప్రతి ఆవశ్యక మూలకము శరీర ధర్మ ప్రక్రియలలో ప్రత్యక్ష పాత్రను కలిగి ఉంటుంది. హౌ మెనీ ఎలిమెంట్స్ ఆర్ ది పీరియాడిక్ టేబుల్ సాటిస్ఫై ది క్రైటీరియా ఆఫ్ ఎసెన్షియాలిటీ? నాట్ ది 30 or 40, ఓన్లీ 17 ఎలిమెంట్స్ సాటిస్ఫై దిస్ క్రైటీరియా ఆఫ్ ఎసెన్షియాలిటీ. ఆఫ్ దీస్ 17 ఎలిమెంట్స్, సమ్ ఆర్ రిక్వైర్డ్ ఇన్ లార్జ్ క్వాంటిటీస్, వేర్ యాజ్ అదర్స్ ఆర్ రిక్వైర్డ్ ఇన్ స్మాల్ క్వాంటిటీస్. బేసింగ్ అండ్ డ్రై వెయిట్, బేసింగ్ అండ్ డ్రై వెయిట్ ఇఫ్ ఇట్ ఈజ్ రిక్వైర్డ్ ఇన్ మోర్ దాన్ 10 μmol పర్ కిలోగ్రామ్, దెన్ ఇట్ ఈజ్ కాల్డ్ మ్యాక్రో న్యూట్రియంట్. వెన్ ఎ పర్టిక్యులర్ ఎలిమెంట్ ఈజ్ రిక్వైర్డ్ ఆర్ ప్రజెంట్ ఇన్ ది ప్లాంట్ బాడీ ఎట్ మోర్ దెన్ 10 μmol పర్ కిలోగ్రామ్ డ్రై వెయిట్, దెన్ ఇట్ ఈజ్ కాల్డ్ మ్యాక్రో న్యూట్రియంట్స్. అండ్ హౌ మెనీ ఆఫ్ దీస్ 17 ఎలిమెంట్స్ ఫాల్ ఇన్ దిస్ మ్యాక్రో కేటగిరీ? 9 ఎలిమెంట్స్ ఆర్ ఇన్ దిస్ కేటగిరీ. ది సెకండ్ ఈజ్ దెర్ ఆర్, వాట్ అబౌట్ ది రిమైనింగ్ అదర్ 8 ఎలిమెంట్స్? దే ఆర్ ప్రజెంట్ ఇన్ లెస్ దెన్ 10 μmol పర్ కిలోగ్రామ్ డ్రై వెయిట్, అండ్ దీస్ ఆర్ కాల్డ్ మైక్రోన్యూట్రియంట్స్ ఆర్ ట్రేస్ ఎలిమెంట్స్. ఆల్సో కాల్డ్ మైనర్ ఎలిమెంట్స్. సో బేసింగ్ ఆన్ క్వాంటిటేటివ్ రిక్వైర్మెంట్స్, అవుట్ ఆఫ్ ది 17 ఎలిమెంట్స్ 9 ఫాల్ ఇన్ టు మ్యాక్రోన్యూట్రియంట్ కేటగిరీ అండ్ 8 ఫాల్ ఇన్ టు మైక్రోన్యూట్రియంట్ కేటగిరీ ఆర్ మైనర్ న్యూట్రియంట్స్, ఆల్సో కాల్డ్ ట్రేస్ ఎలిమెంట్స్. అండ్ ది మ్యాక్రోన్యూట్రియంట్స్ ఆల్సో కాల్డ్ మేజర్ న్యూట్రియంట్స్. అండ్ అవుట్ ఆఫ్ దీస్ 9 ఎలిమెంట్స్, 3 కార్బన్ హైడ్రోజన్ ఆక్సిజన్ ఫ్రమ్ అట్మాస్ఫియర్ అండ్ రిమైనింగ్ నైట్రోజన్ ఫాస్ఫరస్ మెగ్నీషియం కాల్షియం పొటాషియం సల్ఫర్. దీస్ ఆర్ మినరల్ ఇన్ ఆరిజన్. దీస్ 3 ఆర్ అట్మాస్ఫియరిక్ ఇన్ ఆరిజన్, వేర్ యాజ్ దీస్ ఆర్ మినరల్ ఇన్ ఆరిజన్. ది 8 మైక్రోన్యూట్రియంట్స్ ఆర్ ఐరన్, మాంగనీస్, జింక్, కాపర్, బోరాన్, మాలిబ్డినం, క్లోరిన్ అండ్ నికెల్. అండ్ ఆల్ దీస్ 8 ఆర్ మినరల్ ఇన్ ఆరిజన్ వేరాజ్ ఇన్ ది మ్యాక్రోన్యూట్రియంట్ కేటగిరీ దీస్ 6 ఆర్ మినరల్ ఇన్ ఆరిజన్ అండ్ మినరల్ ఆరిజన్ వేరాజ్ దీస్ 3 ఆర్ అట్మాస్ఫియరిక్ ఇన్ ఆరిజన్. అండ్ బిసైడ్స్ దీస్ 17 ఎలిమెంట్స్, హయ్యర్ ప్లాంట్స్ రిక్వైర్ సోడియం సెలీనియం కోబాల్ట్ అండ్ సిలికాన్. హయ్యర్ ప్లాంట్స్ రిక్వైర్ 4 మోర్ ఎలిమెంట్స్. దీస్ ఆర్ నాట్ కాల్డ్ ఎసెన్షియల్ ఎలిమెంట్స్, బట్ దీస్ ఆర్ కాల్డ్ బెనిఫిషియల్ ఎలిమెంట్స్. దీస్ ఆర్ రిక్వైర్డ్ బై హయ్యర్ ప్లాంట్స్ నీడ్ దెమ్. దీస్ ఆర్ సోడియం, సిలికాన్, కోబాల్ట్ అండ్ సెలీనియం. అండ్ దీస్ 4 ఎలిమెంట్స్ ఆర్ కాల్డ్ బెనిఫిషియల్ ఎలిమెంట్స్. ది బ్రాడ్ కేటగిరీ ఆఫ్ రోల్స్ ప్లేడ్ బై ది 17 ఎసెన్షియల్ ఎలిమెంట్స్ ఆర్ లైక్ దిస్. ది ఫస్ట్ కేటగిరీ, దిస్ ఈజ్ ఫ్రేమ్వర్క్ ఆర్
structural elements. Framework are structural elements: carbon, hydrogen, oxygen, nitrogen. These are normally called big four, and they constitute most of the dry weight and also fresh weight in the plant body, and these four are essential for formation of biomolecules, without which life cannot exist. Carbon, hydrogen, oxygen, nitrogen are called big four, and these constitute what are called framework elements or structural elements. First three of atmospheric origin, the nitrogen is of soil origin or mineral origin. Second role, general role played by different essential elements: magnesium, phosphorus, and also magnesium, phosphorus, and iron also play an important role in energy related reactions. Energy related reactions. So phosphorus is in ATP, and ATP on hydrolysis yields energy, ADP plus inorganic phosphate and energy. For storing, it is in the reverse process, and both are mediated by enzymes. Magnesium is essential element present in the chlorophyll molecule, and it loses electrons so that light reaction is initiated. Next, third kind of role played by different essential elements is either they act as activators or inhibitors. They act as activators or inhibitors for enzyme hexokinase, metal ion magnesium is cofactor, metal ion cofactor or activator. Similarly, for Rubisco and also PEP carboxylase, also magnesium is the metal ion cofactor or activator. Similarly, zinc is metal ion cofactor for carbonic anhydrase. Metal ion cofactor for carbonic anhydrase. The fourth important role played by the essential elements is played by essential element is anion cation balance. Here we have potassium chloride ions, and some role is also played by beneficial element sodium ion here. 17 avashyaka moolakalalo 9 adhika parimanamlo 10 podi baruvulo 10 kante ekkuva micromoles per kilogram bharam kaligi undatam valana adhika parimanamlo avashyakamu. Veetini sthoola poshaka moolakalani pilustaru. Indulo carbon, hydrogen, oxygen, vatavaranam nundi natrajani, bhaswaramu, magnesium, calcium, potassium, gandhakam anevi mrutika nunchi mokkalu grahisthayi. Ivi mottam 9. Alage swalpa parimanamlo anaga podi baruvulo 10 micromoles per kilogram kante takku parimanamlo mokkalu kaligi unnatuvanti avashyaka moolakalanu సూక్ష్మ పోషక మూలకాలు లేదా ట్రేస్ ఎలిమెంట్స్ లేదా మైనర్ ఎలిమెంట్స్ అని పిలుస్తారు. ఇందులో ఐరన్, మ్యాంగనీస్, జింక్, కాపర్, బోరాన్, మాలిబ్డినం, క్లోరిన్, నికెల్ మొత్తం 8 మూలకాలు. ఇవన్నీ కూడా మృతిక నుంచి లభ్యమయ్యే ఖనిజ పోషక మూలకాలే. అండ్ దెర్ ఆర్ జనరల్ బిసైడ్ దీస్ ఈ 17 మూలకాలే కాకుండా
ఉన్నత జాతి మొక్కలలో ఉన్నత శ్రేణి మొక్కలలో నాలుగు మూలకాలు లాభదాయక మూలకాలుగా శాస్త్రజ్ఞులు భావిస్తారు. ఇవి సోడియం, సిలికాన్, కోబాల్ట్, సిలీనియం. ఈ నాలుగు మూలకాలను లాభదాయక మూలకాలుగా భావిస్తారు. ఈ ఆవశ్యక మూలకాలు మొక్కలలో పోషించే ప్రధాన పాత్రలు నాలుగు విధాలు. అవి నిర్మాణ ప్రమాణాలుగా ఉంటాయి. కార్బన్, హైడ్రోజన్, ఆక్సిజన్, నైట్రోజన్, ఈ నాలుగు మూలకాలు జీవణువులలో అనుఘటకాలు. ఇవి లోపిస్తే జీవి మనుగడ సాధ్యం కాదు. శక్తి సంబంధ చర్యల్లో పాల్గొనే మెగ్నీషియం అండ్ పొటాషియం, కొన్ని సందర్భాల్లో సైటోక్రోమంలో ఉండే ఐరన్ కూడా శక్తి సంబంధ చర్యల్లో పాల్గొంటుంది. ఏటీపీ జల విశ్లేషణ చెంది ఎంజైముల సమక్షంలో ఏడీపీ, ఇనార్గానిక్ ఫాస్ఫేట్, నిరీంద్రియ ఫాస్ఫేట్ మరియు ఎనర్జీని ఏర్పరుస్తుంది. మొక్క శక్తిని నిల్వ చేయడానికి ఈ యొక్క చర్యను వ్యతిరేక దిశలో నిర్వహిస్తుంది. తర్వాత పాత్ర ఖనిజ పోషక మూలకాలు రకరకాల ఎంజైములకు ఉత్ప్రేరకాలుగా కానీ అవరోధకాలుగా కానీ పనిచేస్తాయి. హెక్సోకైనేజ్ ఎంజైము పనిచేయుటకు తప్పనిసరిగా మెగ్నీషియం లోహ అయాను ఆవశ్యకత ఉంది. అదేవిధంగా మెగ్నీషియం లోహ అయాను రుబిస్కో మరియు పీఈపి కార్బాక్సిలేజ్ ఎంజైములకు కూడా ఆవశ్యకం. జింక్ లోహ అయాను కార్బానిక్ ఎన్హైడ్రేజ్కు ఆవశ్యక మూలకంగా ఉంటుంది. మొక్కలలో ద్రవాభిసరణ కొరకు మరియు యానయాన్ క్యాటయాన్ సమతాస్థితి కొరకు కొన్ని ఖనిజ పోషక మూలకాలు ఆవశ్యకం. అవి పొటాషియం మరియు క్లోరిన్. నౌ లెట్ అస్ కన్సిడర్ సమ్ ఆఫ్ ది ఇంపార్టెంట్ రోల్స్ ప్లేడ్ బై ది ఎసెన్షియల్ మినరల్ న్యూట్రియంట్స్. రిగార్డింగ్ నైట్రోజన్, దిస్ ఈజ్ అబ్జార్బ్డ్ ఎయిదర్ మోనోవలెంట్ యానయాన్ నైట్రేట్ ఆర్ నైట్రైట్ అండ్ ఆల్సో యాజ్ క్యాటయాన్, మోనోవలెంట్ క్యాటయాన్ అమ్మోనియం అయాన్. నైట్రోజన్ ఈజ్ రిక్వైర్డ్ బై ఆల్ టిష్యూస్ ఇన్ ది ప్లాంట్ బాడీ, మోర్ ఇన్ లార్జ్ క్వాంటిటీస్ ఇన్ మెరిస్టమాటిక్ సెల్స్. నైట్రోజన్ ఈజ్ మెయిన్ ఇంపార్టెంట్ కన్స్టిట్యూయెంట్ ఆఫ్ అమైనో యాసిడ్స్ అండ్ అమైనో యాసిడ్స్ దెమ్సెల్స్ పాలిమరైజ్ టు ఫార్మ్ ప్రోటీన్స్ అండ్ సమ్ ప్రోటీన్స్ ఆర్ ఎంజైమ్స్ అండ్ వీ హ్యావ్ నైట్రోజనస్ బేసెస్ ఎడినీన్, గ్వానైన్, బోత్ బీయింగ్ ప్యూరిన్స్, సైటోసిన్, థైమిన్ అండ్ యురాసిన్, ది త్రీ బీయింగ్ పిరమిడిన్స్. నైట్రోజన్స్ బేసెస్ ఆర్ దర్ బికాజ్ ఇట్ ఈస్ కాన్స్టిట్యూయెంట్స్ ఆఫ్ నైట్రోజనస్ బేసెస్ ఆటోమేటికల్లీ డిఎన్ఏ అండ్ ఆర్ఎన్ఏ. డిఫరెంట్ కైండ్స్ ఆఫ్ హార్మోన్స్ అండ్ ఆల్సో విటమిన్స్ హ్యావ్ నైట్రోజన్ అండ్ దిస్ ఈజ్ మోస్ట్ ఇంపార్టెంట్ ఎసెన్షియల్ ఎలిమెంట్. దిస్ ఈజ్ అబ్జార్బ్డ్ బై ది ప్లాంట్ ఇన్ లార్జ్ క్వాంటిటీస్. సో నైట్రోజన్ ఈజ్ వన్ ఆఫ్ ది ఎసెన్షియల్ ఎలిమెంట్స్, ఎసెన్షియల్ మ్యాక్రో ఎలిమెంట్ దట్ ఈజ్ అబ్జార్బ్డ్ బై ది ప్లాంట్ ఇన్ లార్జెస్ట్ క్వాంటిటీస్ బికాస్ ఆఫ్ డైవర్స్ రోల్స్ ప్లేడ్ బై నైట్రోజన్. నత్రజని ఆవశ్యక స్థూల పోషక మూలకాలలో మొక్క నేల నుండి అత్యధికంగా శోషిస్తుంది. ఇది రుణావేశం గల నైట్రేట్ లేదా నైట్రైట్ అయాన్లుగా లేదా ధనావేశితమైన అమోనియం అయాన్గా మొక్క నేల నుంచి గ్రహిస్తుంది. అన్ని కణజాలాలలోనూ అన్ని కణాలకు, సజీవ కణాలకు నత్రజని ఆవశ్యకం. నత్రజని అమైనో ఆమ్లాల అనుఘటకం. అదే రకంగా అమైనో ఆమ్లాలు పాలిమరీకరణ చెంది ప్రోటీన్లు, కొన్ని ప్రోటీన్లు ఎంజైములుగా పనిచేస్తాయి. నత్రజని క్షారాలలో సిఎన్ వలయాలు ఉంటాయి. అదే రకంగా నత్రజని క్షారాలైన ప్యూరిన్లు ఎడినీన్, గ్వానైన్, పిరమిడిన్లు సైటోసిన్, థైమిన్, యురాసిల్లు నత్రజని కలిగి ఉంటాయి. వివిధ విటమిన్లు, హార్మోన్లలో కూడా నత్రజని అనుఘటకం. ఈ క్రియాశీలక పాత్రల వలన నత్రజని అత్యధిక పరిమాణాలలో మొక్క చేత గ్రహించబడుతుంది. రెండవది, నెక్స్ట్ వీ హ్యావ్ ఫాస్ఫరస్. ఫాస్ఫరస్ ఈజ్ ఇన్వాల్వ్డ్ ఇన్ ఎనర్జీ రిలేటెడ్ రియాక్షన్స్ అండ్ వీ హ్యావ్ సిటిపి, జీటిపి, యూటిపి, ఏటీపీ
TTP. So triphosphates are there for all five kinds of nitrogenous bases, and in DNA we have nucleotides, and nucleotides of DNA and RNA have phosphate. When phosphate joins to nucleoside, nucleotide is formed, and ATP is energy currency. And besides this, ATP is energy currency. Besides this role, phosphorus is present in some proteins. Phosphorus is present. This is essential. And so this is related to energy related reactions. On hydrolysis, ATP releases energy, and for storage, ADP and PI join to produce, join to store energy. Next we have potassium ion. Potassium is absorbed as K plus ion from the soil. It is required by growing plants mostly, and potassium ions are essential, most essential for anion cation balance. Stomatal opening in photoactive plants is due to stomatal opening, and also closing in photoactive plants is due to potassium entry and exit of potassium ions, besides other mineral nutrients, micronutrient chloride ions. Bhasaram leda phosphorus H2PO4- HPO4- ద్వి ఆవేశం రుణావేశం కలిగినటువంటి HPO4- రూపంలో మొక్క చేత శోషించబడుతుంది. ఇది శక్తి సంబంధ చర్యల్లో ముఖ్య పాత్ర పోషిస్తుంది. అన్ని నత్రజని క్షారాలకు ట్రైఫాస్ఫేట్లు ఉంటాయి. ఇవి డిఎన్ఏ ఆర్ఎన్ఏల సంశ్లేషణలో ప్రధాన పాత్ర పోషిస్తాయి. పొటాషియం ఈజ్ అబ్జర్వ్డ్ యాజ్ కే ప్లస్ అయాన్. దిస్ ఈజ్ ఎస్. ఇది పొటాషియం అనేది ఏకమాత్ర ధనావేశం గల అయాన్ రూపంలో మొక్క వేళ్ల చేత గ్రహించబడుతుంది. ఇది పత్రరంధ్రాలు తెరుచుకొనుట మూసుకొనుట, అదే రకంగా ప్రోటీన్ల సంశ్లేషణలో ప్రధాన పాత్ర పోషిస్తుంది. అయాన్ల సమతాస్థితి, యానయాన్ క్యాటయాన్ బ్యాలెన్స్, ఇట్ ప్లేస్ ఇంపార్టెంట్ రోల్ ఇన్ యానయాన్ క్యాటయాన్ బ్యాలెన్స్. యానయాన్ క్యాటయాన్ సమతా స్థితిని ఏర్పరచడానికి పనికొస్తుంది. నెక్స్ట్ వీ హ్యావ్ కాల్షియం. దిస్ ఈజ్ అబ్జర్వ్డ్ యాజ్ డైవలెంట్ క్యాటయాన్. దిస్ ఈజ్ ఇమ్మొబైల్ ఎలిమెంట్. దిస్ ఈజ్ ఇమ్మొబైల్ ఎలిమెంట్. దిస్ ఈజ్ ఎసెన్షియల్ ఫార్ సెల్ డివిజన్, సైటోకైనసిస్, స్పిండిల్ ఫార్మేషన్. అండ్ ఎసెన్షియల్ ఫార్ formation of cell plate, and along with magnesium it forms calcium and magnesium pectate. Pectates are present in the cell membrane, and for general well being of cell also calcium is essential. Calcium chalana shilata leni loha khanija poshaka moolakam. Idi ద్వి ధనావేశం గల అయాన్ రూపంలో, కేటయాన్ రూపంలో మృతిక నుంచి మొక్కల చేత శోషించబడుతుంది. కణ విభజన, కండిపోగు, కండి పరికరం ఏర్పాటు, అలాగే కణ ఫలకం ఏర్పాటులో ఈ కాల్షియం ప్రధాన పాత్ర పోషిస్తుంది. మెగ్నీషియం అయాన్లతో కలిసి కాల్షియం పెక్టేట్, మెగ్నీషియం పెక్టేట్ రూపంలో దిస్ ఈజ్ ఇది మధ్య పటలికలో ఉంటుంది. నెక్స్ట్ మ్యాక్రోన్యూట్రియంట్ మెగ్నీషియం. దిస్ ఈజ్ అబ్జర్వ్డ్ యాజ్ డైవలెంట్ క్యాటయాన్, అండ్ దిస్ ఆల్సో లైక్ ఫాస్ఫరస్ ఈజ్ ఇన్వాల్వ్డ్ ఇన్ ఎనర్జీ రిలేటెడ్ రియాక్షన్స్, అండ్ ఇట్ ఈజ్ ది సెంట్రల్ ఆటమ్ ఇన్ క్లోరోఫిల్ మాలిక్యూల్స్. అండ్ సో క్లోరోఫిల్ హ్యాజ్ మెగ్నీషియం ఆటమ్ ఇన్ ది సెంటర్, అండ్ దిస్ బై లూజింగ్ ఎలక్ట్రాన్స్ ఇనిషియేట్స్ ది లైట్ రియాక్షన్,
and this is metal ion cofactor for hexokinase, rubisco. Most important enzyme in C3 cycle are photosynthesis, and in C4 PEP carboxylase, and in respiratory glycolysis hexokinase. These three enzymes have magnesium as metal ion cofactor. It is essential for synthesis of nucleic acids also. Magnesium ion dvi avesham kala cation roopamlo mrutika nunchi grahinchabadutundi. Chlorophyll anuvu patraharitam yokka anuvu madhya bhagamlo magnesium untundi. Magnesium ion lo rubisco kiranajanya samyoga kriyalo pradhana patra poshinche rubisco, C3 mokkalu, PEP carboxylase, C4 mokkalu, శ్వాసక్రియ గ్లైకాలసిస్ పదంలో ఆవశ్యకమైన హెక్సోకైనేజ్ ఎంజైములకు యాక్టివేటర్ ఉత్ప్రేరకంగా పనిచేస్తుంది, యాక్టివేటర్గా పనిచేస్తుంది. నెక్స్ట్ వీ హ్యావ్ సల్ఫర్. దిస్ ఈజ్ అబ్జర్వ్డ్ యాజ్ సల్ఫేట్ అయాన్స్ యాజ్ డైవలెంట్ యానయాన్ ఫ్రమ్ ది సాయిల్. సల్ఫర్ ఈజ్ ప్రజెంట్ ఇన్ సమ్ అమైనో యాసిడ్స్. మిథినిన్, this is present in the amino acid methionine and cysteine. So this is a constituent of proteins, and this is also in some vitamins also we have sulfur, coenzyme A, biotin, and in proteins they form disulfide bridges. These disulfide bridges give stability to protein structure. Disulfide bridges provide structural stability to different proteins. Sulfur avashyaka stoola avashyaka ఖనిజ పోష మూలకము. సల్ఫేట్ రూపంలో ద్వి రుణావేశము గల యానయాన్ రూపంలో మృతిక నుంచి గ్రహిస్తుంది. మిథినిన్ మరియు సిస్టైన్ అమైనో ఆమ్లాలలో సల్ఫర్ అనుఘటకము. అదేవిధంగా విటమిన్లైన బయోటిన్, కోయెంజైమ్ ఏల్లో కూడా సల్ఫర్ ఉంటుంది. ప్రోటీన్లో డైసల్ఫైడ్ బ్రిడ్జెస్ ఏర్పడటం వలన ప్రోటీన్ నిర్మాణానికి స్థిరత్వం వస్తుంది. నౌ లెట్ అస్ కన్సిడర్ ది ఇంపార్టెంట్ రోల్స్ ప్లేడ్ బై మైనర్ ఎలిమెంట్స్ ఆర్ ట్రేస్ ఎలిమెంట్స్ ఆర్ మైక్రో న్యూట్రియంట్స్. ఐరన్ ఈజ్ అబ్జర్వ్డ్ బై ప్లాంట్స్ ఇన్ ది ఫార్మ్ ఆఫ్ Fe3-, Fe3+, ట్రైవలెంట్ కేటయాన్ ఫ్రమ్ సాయిల్. ఎమాంగ్ మైక్రో న్యూట్రియంట్స్ దిస్ ఈజ్ అబ్జర్వ్డ్ ఇన్ లార్జెస్ట్ క్వాంటిటీ. This is essential for synthesis of chlorophyll, and this is metal ion activator for catalase, peroxidase and such enzymes. This is a constituent of pyridoxin. This is an iron sulfur protein, and also this is constituent of cytochromes, and because it can undergo reverse oxidation it has an important role in electron transfer in light phase of photosynthesis and electron transport system of respiration inside mitochondria. ఐరన్ను మొక్కలు త్రిధనావేశం కల అయాన్ రూపంలో మృతికి నుంచి గ్రహిస్తాయి. సూక్ష్మ పోషక మూలకాలలో అత్యధిక పరిమాణంలో గ్రహించబడేది ఐరన్. ఇది పత్రహరితము సంశ్లేషణ, అదేవిధంగా కెటలేజ్, పెరాక్సిడేజ్ వంటి ఎంజైములకు యాక్టివేటర్గా, ఫెరిడాక్సిన్ అనుఘటకంగా ఉంటుంది. సైటోక్రోములు ఎలక్ట్రాన్ రవాణాలో ప్రధాన భూమిక పోషించే సైటోక్రోమంలో కూడా ఐరన్ అనుఘటకంగా ఉంటుంది.
ఇది రివర్సిబుల్ ఆక్సిడేషన్కు లోనవుతుంది. ఎఫ్ఈ టూ ప్లస్ ఇది ఎలక్ట్రాన్ కోల్పోయి ఎఫ్ఈ త్రీ ప్లస్గా మారుతుంది. ఈ పాత్ర వలన ఇది ఎలక్ట్రాన్ రవాణాలో పాల్గొనే సైటోక్రోముల్లో అనుఘటకంగా ఉంటుంది. నెక్స్ట్ వీ హ్యావ్ ఎంఎన్ టూ ప్లస్ అండ్ దిస్ ఈజ్ అబ్జార్బ్డ్ యాజ్ డైవలెంట్ క్యాటయాన్ ఫ్రమ్ ది సాయిల్. ఇట్ హ్యాజ్ ఇంపార్టెంట్ రోల్ ఇన్ స్ప్లిటింగ్ ఆఫ్ వాటర్. ఇట్ హ్యాజ్ ఇంపార్టెంట్ రోల్ ఇన్ స్ప్లిటింగ్ ఆఫ్ వాటర్ అండ్ దిస్ ఈజ్ ఎ కాన్స్టిట్యూయెంట్ ఆఫ్ ఓఈసి ఆఫ్ ఫోటోసింథసిస్ అండ్ ఫార్ దిస్ ఈజ్ ఎన్ యాక్టివేటర్ ఫార్ ఐఏఏ ఆక్సిడేజ్ ఎంజైమ్. ఐఏఏ ఆక్సిడేజ్ ఎంజైమ్ రిక్వైర్స్ మ్యాంగనీస్ యాజ్ మెటల్ అయాన్ యాక్టివేటర్. మాంగనీస్ను ద్విధనావేశం గల క్యాటయాన్ రూపంలో మొక్కల వేళ్ళు భూమి నుంచి గ్రహిస్తాయి. ఇది కిరణజన్య సంయోగ క్రియలో నీటి జలవిత్తి కాంతి జలవిత్తి సమయంలో ప్రధాన భూమిక పోషిస్తుంది. ఓఈసి ఆక్సిజన్ విడుదల చేసే వ్యవస్థలో ఇది అనుఘటకము. అదే రకంగా ఐఏఏ ఆక్సిడేజ్ ఎంజైమ్కు యాక్టివేటర్గా పనిచేస్తుంది. నెక్స్ట్ వీ హ్యావ్ జింక్. దిస్ ఈజ్ అబ్జార్బ్డ్ యాజ్ డైవలెంట్ క్యాటయాన్ ఫ్రమ్ ది సాయిల్. ఇట్ హ్యాజ్ ఇంపార్టెంట్ రోల్ ఇన్ కంట్రోలింగ్ ఆర్ యాక్టింగ్ ఆన్ అబ్జార్షన్ ఆఫ్ కాల్షియం, మెంబ్రెయిన్ పెర్మియబిలిటీ, జర్మినేషన్ ఆఫ్ పోలింగ్ గ్రెయిన్స్ అండ్ ఆల్సో ఇలాంగేషన్ ఆఫ్ ది పోలిన్ ట్యూబ్ అండ్ దిస్ యాక్ట్స్ యాజ్ యాక్టివేటర్ ఫార్ కార్బానిక్ ఎన్హైడ్రేజ్. యాక్టివేటర్ ఫార్ కార్బానిక్ ఎన్హైడ్రేజ్ దిస్ ఈజ్ ఎసెన్షియల్ ఫార్ సింథసిస్ ఆఫ్ ఐఏఏ ఆర్ ఆక్సిజన్. నౌ జింక్ ద్విధనావేశం గల క్యాటయాన్ రూపంలో మొక్కల యొక్క వేళ్ళు శోషిస్తాయి. జింక్ లభ్యత వలన కాల్షియం పోషణ, త్వచం యొక్క పారగమ్యత, పోలిన్ ట్యూబు పరాగనాళము, పరాగరేణువులు మొలకెత్తి పరాగనాళం ఏర్పడుట. నెక్స్ట్ వీ హ్యావ్ కాపర్. దిస్ ఈజ్ అబ్జర్వ్డ్ యాజ్ డైవలెంట్ క్యాటయాన్ అండ్ దిస్ ఈజ్ ఎ కాంపోనెంట్ ఆఫ్ ప్లాస్టోసైలిన్ టేకింగ్ పార్ట్ ఇన్ లైట్ ఫేజ్ ఆఫ్ ఫోటోసెన్సిస్ అండ్ సైటోక్రోమ్ సి ఆక్సిడేజ్ ఇన్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ సిస్టమ్ ఆఫ్ మైటోకాండ్రియా అండ్ లైక్ ఐరన్ దిస్ ఆల్సో కెన్ అండర్గో రివర్సిబుల్ ఆక్సిడేషన్ అండ్ సియు ప్లస్ విల్ లూజ్ ఎలక్ట్రాన్ బికమింగ్ డైవలెంట్ క్యాటయాన్. సో బికాస్ ఆఫ్ దిస్ రోల్ ఇట్ ఆల్సో టేక్ పార్ట్ ఇన్ ఎలక్ట్రాన్ ట్రాన్స్ఫర్ డ్యూరింగ్ ఫోటోసింథసిస్ అండ్ ఆల్సో ఏరోబిక్ రెస్పిరేషన్ ఇన్సైడ్ మైటోకాండ్రియల్ మెంబ్రేన్. కాపర్ ద్విధనావేశం గల సియు టూ ప్లస్ క్యాటయాన్ రూపంలో వేళ్ల నుంచి శోషించబడుతుంది. ఇది ప్లాస్టోసైరిన్ కిరణజన్య సంయోగ క్రియ కాంతి చర్యలో ప్రధాన భూమిక పోషించే ప్లాస్టోసైరిన్. అదేవిధంగా శ్వాసక్రియలో మైటోకాండ్రియాలో నీ ఎలక్ట్రాన్ రవాణా పథంలో ప్రధాన పాత్ర పోషించే సైటోక్రోమ్ సి ఆక్సిడేజ్లో అనుఘటకంగా పనిచేస్తుంది. ఐరన్ వలె ఇది కూడా రివర్సిబుల్ ఆక్సిడేషన్కు లోనవడం వలన ఇది ఎలక్ట్రాన్ రవాణాలో పాల్గొంటుంది. సియు ప్లస్ ఎలక్ట్రాన్ను పొగట్టుకుని సియు టూ ప్లస్ అండ్ ఎలక్ట్రాన్ విడుదల చేస్తుంది. బోరాన్ ఈజ్ అబ్జర్వ్డ్ యాజ్ అ ట్రైవలెంట్ యానయాన్ ఆర్ బైవలెంట్ యానయాన్, బోరేట్ ఆర్ టెట్రాబోరేట్. దిస్ ఈజ్ ఎసెన్షియల్ ఫర్ యూటిలైజేషన్ ఆఫ్ కాల్షియం యూటిలైజేషన్, మెమ్రెయిన్ ఫంక్షనింగ్, పోలన్ జర్మినేషన్, అండ్ ఆల్సో
phloem transport. So boron has important role in calcium absorption and utilization, membrane functioning, cell differentiation, and also pollen germination and sugar translocation through pressure flow, that is phloem transport. Boron nu mokkala yokka veru vyavastha borate leda tetraborate runavesangala tri leda dvi runavesangala yanayanuga grahisthayi calcium shoshana viniyogamu ade vidhanga twachamula yokka panitiru paragarenulu malakettuta కణ విభేదనము మరియు పోషక కణజాలం ద్వారా రవాణా చక్రాల స్థానాంతరణకు బోరాన్ అత్యవసరం. నెక్స్ట్ వీ హావ్ మాలిబ్డినమ్. దిస్ ఈజ్ ఎసెన్షియల్ ఫార్ నైట్రేట్ మెటబాలిజం. దిస్ ఈజ్ ఎసెన్షియల్ ఇన్ నైట్రోజన్ మెటబాలిజం అండ్ ఇట్ ఈజ్ యాక్టివేటర్ ఫార్ నైట్రాజినేజ్ అండ్ or dinitrogenase enzyme and also nitrate reductase. So this plays an important role in nitrogen metabolism. Molybdenum dvidhanavesam gala cation roopamlo mokkala yokka velu grahisthayi. Idi natrajani jeevakriyalo pradhana patra poshistundi. Iron tho kalisi nitrogenase enzyme lo activator gaanu నైట్రేట్ రిడక్టేజ్లో కూడా యాక్టివేటర్గా పనిచేస్తుంది. నెక్స్ట్ వీ హావ్ క్లోరైడ్. దిస్ ఈజ్ అబ్జర్వ్డ్ యాజ్ మోనోవలెంట్ యానయాన్. దిస్ ఈజ్ ఎ కాంపోనెంట్ ఆఫ్ ఓఈసి అండ్ ఎసెన్షియల్ ఫర్ ఫోటోలైసిస్ ఆఫ్ వాటర్. దిస్ ఈజ్ ఎసెన్షియల్ ఫర్ ఫోటోలైసిస్ ఆఫ్ వాటర్ అండ్ దిస్ ఈజ్ ఆల్సో ఎన్ ఇంపార్టెంట్ కన్స్టిట్యూయెంట్ ఇన్ యానయాన్ cation balance. Now nickel is the 17th essential element added to the list by scientists. This plays an important role in disease resistance and also this is activator for urease enzyme. It provides disease resistance. క్లోరిన్ క్లోరైడ్ అయాన్ రూపంలో ఏకమాత్ర రుణావేశం కలిగిన అయాన్ రూపంలో మొక్క యొక్క వేళ్ల చేత గ్రహించబడుతుంది. నీటిని విడుదల చేసే వ్యవస్థలో అనుఘటకంగా ఉండి కాంతి జల విచ్యుత్తులో ప్రధాన పాత్ర పోషిస్తుంది. యానయాన్ కేటయాన్ సమతా స్థితిలో కూడా ప్రధాన భూమిక క్లోరైడ్ పోషిస్తుంది. నికెల్ చివరిగా కనుగొనబడిన ఆవశ్యక మూలకం. ఇది 17వ మూలకంగా శాస్త్రవేత్తలు దీన్ని చేర్చడం జరిగింది. యూరియేజ్ ఎంజైమ్కి యాక్టివేటర్గా పనిచేస్తుంది. రోగ నిరోధక శక్తిని మొక్కలకు కలిగించడంలో కూడా ప్రధాన భూమిక పోషిస్తుంది. నౌ లెట్ అస్ కన్సిడర్ డిఫిషియన్సీ సిమ్టమ్స్. వెన్ ఏ పర్టికులర్ ఎసెన్షియల్ ఎలిమెంట్ ఈజ్ సప్లైడ్ ఇన్ లిమిటెడ్ మేనర్ దెన్ బికాస్ ది ఎసెన్షియల్ ఎలిమెంట్స్ హ్యావ్ డిఫరెంట్ రోల్స్ ది సమ్ ఆఫ్ ది రోల్స్ మే నాట్ బీ ప్లేయిడ్ ఆర్ ఆల్ సచ్ ఇంపార్టెంట్ రోల్స్ ఆఫ్ ది ఎసెన్షియల్ ఎలిమెంట్ కెనాట్ బి ప్రాపర్లీ ప్లేయిడ్ అండ్ సమ్ డిఫిషియన్సీ సిమ్టమ్స్ విల్ అపియర్. ఇఫ్ ది మినరల్ న్యూట్రియంట్ ఈజ్ సప్లైడ్ ది డిఫిషియన్సీ సిమ్టమ్స్ విల్ డిసపియర్. ఇఫ్ ఇట్ ఈజ్ నాట్ సప్లైడ్ ఇట్ మే కాజ్ డెత్ ఆఫ్ ది ప్లాంట్ ఆల్సో. ది కాన్సన్ట్రేషన్ ఆఫ్ మినరల్ ఎలిమెంట్ ఎట్ విచ్ దిస్ డిసీజ్ సిమ్టమ్స్ విల్ అపియర్ ఈజ్ కాల్డ్ క్రిటికల్ కాన్సన్ట్రేషన్. So, lower than the critical concentration, if the essential element is present, deficiency symptoms will appear. ఆవశ్యక మూలకాలు ఒక సందిగ్ధ గాఢత కంటే తక్కువ పరిమాణంలో మొక్కకు లభ్యమైనప్పుడు ఆవశ్యక మూలకాలు భిన్నమైన శరీరధర్మ ప్రక్రియల్లో పాత్ర వహించటం వలన ఆ పాత్ర ఆ యొక్క జీవక్రియలు సరైన విధానంలో అమలు జరగవు. దానిని లోపచిహనము ఖనిజ పోషక లోపచిహనంగా భావిస్తారు.
ఈ లోప చిహ్నాలను మనం ఖనిజ పోషకాన్ని తగినంతగా మొక్కకు సరఫరా చేయడం వల్ల పోగొట్టవచ్చు. సరఫరా చేయలేకపోయినచో ఈ యొక్క లోప చిహ్నాలు కొనసాగి మొక్క మృతి చెందటం జరగచ్చు. సందిగ్ధ గాఢత కంటే తక్కువ పరిమాణంలో ఖనిజ పోషక మూలకాలు లభ్యమైనప్పుడు ఈ యొక్క లోప చిహ్నాలు ఏర్పడతాయి. అండ్ ది ఫస్ట్ డిఫిషియెంటీ సిమ్టమ్ ఈజ్ క్లోరోసిస్. దిస్ ఈజ్ లాస్ ఆఫ్ గ్రీన్ కలర్ ఇన్ లీవ్స్ అండ్ డిఫిషియన్సీ ఆఫ్ 8 న్యూట్రియంట్స్, మినరల్ న్యూట్రియంట్స్ కాజ్ క్లోరోసిస్. సో డిఫిషియన్సీ ఆఫ్ నైట్రోజన్, పొటాషియం, ఐరన్, మెగ్నీషియం, సల్ఫర్, మ్యాంగనీస్, జింక్ అండ్ మాలిబ్డినమ్, దే ప్రొడ్యూస్ క్లోరోసిస్, సిమ్టమ్స్ ఆఫ్ క్లోరోసిస్. నెక్స్ట్ వీ హ్యావ్ నెక్రోసిస్. దిస్ ఈజ్ డెత్ ఆఫ్ టిష్యూ ఇన్ పర్టిక్యులర్ ఏరియాస్ ఆఫ్ ప్లాంట్ బాడీ. 4 మినరల్ ఎలిమెంట్స్ కాజ్ ది సిమ్టమ్స్ ఆఫ్ దిస్ డిఫిషియన్సీ అండ్ ఆల్ 4 ఇండివిజువల్లీ కాజ్ నెక్రోసిస్ డ్యూ టు దేర్ డిఫిషియన్సీ. క్యాల్షియం, మెగ్నీషియం, కాపర్ అండ్ పొటాషియం. ఇన్హిబిషన్ ఆఫ్ సెల్ డివిజన్ ఈజ్ డ్యూ టు డిఫిషియన్సీ ఆఫ్ ఇండివిజువల్లీ అండ్ కలెక్టివ్లీ ఆఫ్ ది మినరల్ న్యూట్రియంట్స్ నైట్రోజన్, పొటాషియం, సల్ఫర్ అండ్ మాలిబ్డినమ్, 4 ఎలిమెంట్స్. డిలే ఇన్ ఫ్లవరింగ్ ఈజ్ డ్యూ టు డిఫిషియన్సీ ఆఫ్ ఇండివిజువల్ అండ్ కంబైన్డ్ డిఫిషియన్సీ ఆఫ్ నైట్రోజన్, సల్ఫర్ అండ్ మాలిబ్డినమ్. క్లోరోసిస్ నిరహరితము. నిరహరితం అనగా పత్రం యొక్క భాగాలు ఆకుపచ్చ వర్ణాన్ని కోల్పోవుట. 8 ఖనిజ పోషక మూలకాల యొక్క లోపం వలన నిరహరితం ఏర్పడుతుంది. నైట్రోజన్, పొటాషియం, ఐరన్, మెగ్నీషియం, సల్ఫర్, మ్యాంగనీస్, జింక్ అండ్ మాలిబ్డినమ్. నెక్రోసిస్ కణజాల క్షయం అనేది 4 ఖనిజ పోషక మూలకాల లోపం వలన ఏర్పడుతుంది. కాల్షియం, మెగ్నీషియం, కాపర్ అండ్ పొటాషియం. అదేవిధంగా కణ విభజన ఆలస్యమగుట ఆగిపోవుట అనేది 4 పోషక మూలకాల లోపం వలన జరుగుతుంది. ఇది నత్రజని, పొటాషియం, గంధకం మరియు మాలిబ్డినమ్. అలాగే పుష్పించటం ఆలస్యమగుట అనేది 3 ఖనిజ పోషక మూలకాల లోపం వలన జరుగుతుంది. ఇవి నత్రజని, గంధకం మరియు మాలిబ్డినమ్. నా వీ హ్యావ్ మొబైల్ ఎలిమెంట్స్. దీస్ ఎలిమెంట్స్ ఇన్ ఓల్డర్ లీవ్స్ వెన్ లీఫ్ ఈజ్ అబౌట్ టు ఫాల్ ది డిఫరెంట్ కాంపౌండ్స్ కంటైనింగ్ నైట్రోజన్, మెగ్నీషియం అండ్ పొటాషియం ఆర్ బ్రోకెన్ డౌన్ అండ్ దీస్ ఎసెన్షియల్ మినరల్ న్యూట్రియంట్స్ ఆర్ ట్రాన్స్పోర్టెడ్ టు యంగర్ లీవ్స్ అండ్ ది సిమ్టమ్స్ ఆఫ్ మొబైల్ ఎలిమెంట్స్ దేర్ డిఫిషియన్సీ సిమ్టమ్స్ ఫస్ట్ ఎపియర్ ఇన్ ఓల్డర్ లీవ్స్ బికాస్ ఫ్రమ్ ఓల్డర్ లీవ్స్ ది సబ్స్టెన్సెస్ కంటైనింగ్ దీస్ ఎలిమెంట్స్ ఆర్ బ్రోకెన్ డౌన్ అండ్ ది ఎలిమెంట్స్ ఆర్ ట్రాన్స్ఫర్ టు యంగర్ లీవ్స్ సో ది సిమ్టమ్స్ ఎపియర్ ఇన్ ఓల్డర్ లీవ్స్ ఫస్ట్ దీస్ ఆర్ నైట్రోజన్, మెగ్నీషియం అండ్ పొటాషియం. నెక్స్ట్ వీ హ్యావ్ ఇమొబైల్ ఎలిమెంట్స్ సల్ఫర్ అండ్ కాల్షియం, ఆల్సో మ్యాంగనీస్, ఐరన్, కాపర్ అండ్ బోరాన్. దీస్ ఆర్ ఆల్సో ఇమొబైల్ ఎలిమెంట్స్ అండ్ దేర్ డిఫిషియన్సీ సిమ్టమ్స్ ఫస్ట్ ఎపియర్ సో దేర్ డిఫిషియన్సీ సిమ్టమ్స్ ఫస్ట్ ఎపియర్ ఇన్ యంగర్ లీవ్స్ బికాస్ ది ఎలిమెంట్స్ ఆర్ ఇమొబైల్. దే కెనాట్ బి బ్రోకెన్ డౌన్ అండ్ రిలీజ్డ్ సో దట్ దే రీచ్ ది యంగర్ లీవ్స్. సో యంగర్ లీవ్స్ షో డిఫిషియన్సీ సిమ్టమ్స్ ఆఫ్ ఇమొబైల్ ఎలిమెంట్స్ సల్ఫర్ అండ్ ఆల్సో కాల్షియం. కాల్షియం బీయింగ్ కాంపోనెంట్ ఆఫ్ మిడిల్ లెవెల్లం ఇట్ కెనాట్ బి బ్రోకెన్ అండ్ రిలీజ్డ్. ఈ మూలకాలలో మనకు నైట్రోజన్, మెగ్నీషియం, పొటాషియం మూలకాలను చలనశీల మూలకాలుగా భావిస్తారు. ఇవి కలిగినటువంటి పదార్థాలు పండబారిన పత్రాల్లో విఘటనం చెంది ఈ మూలకాలు లేత పత్రాలకు రవాణా చెందుతాయి. దీని వలన ఈ ఖనిజ పోషక మూలకాల యొక్క లోప చిహ్నాలు మొదట వృద్ధపత్రాలలో, ముదురు పత్రాలలో కనబడతాయి. ఈ మూలకాలు లేత పత్రాలకు రవాణా చెందటం వలన ఇలా జరుగుతుంది. చలనశీలత లేని మూలకాలు గంధకము, కాల్షియం, అదేవిధంగా మ్యాంగనీస్, ఐరన్, కాపర్ అండ్ బోరాన్, ఇవి కూడా చలనశీలత లేనివి. వీటి యొక్క లోప చిహ్నాలు మొదట లేత పత్రాలలో కనబడతాయి.
Next, we have to consider toxicity of micronutrients. When micronutrients are absorbed more than the requirement by the plant, they cause toxicity symptoms. Toxicity is due to excess absorption of particular micronutrient. Let us consider the case of the micronutrient manganese. If it is absorbed in excess, then the actual symptom of actual Mn2 deficiency symptom is only one. That is brown spots on leaves are surrounded by chlorosis. This is the actual symptom produced due to deficiency or toxicity of manganese. And because it is absorbed in excess than metabolic requirement, it will be acting as a competitive inhibitor for iron and also, of course, competitive inhibitor for magnesium, and also interferes in the functioning of iron, and also translocation of calcium. So as a result, symptoms, deficiency symptoms of three elements also will be seen here, that is translocation of calcium. So deficiency of calcium, deficiency of magnesium, deficiency of iron also will be there due to excess absorption and toxic effects of Mn in the plant body. Sushma poshakala vishapurita. సూక్ష్మ పోషకాలను ఆవశ్యకత కంటే అధికంగా శోషించినప్పుడు మొక్కలో వేరు మూలకాల యొక్క లోప చిహ్నాలు కూడా ఏర్పడతాయి. ఉదాహరణకు మ్యాంగనీస్ను అధికంగా మొక్క శోషించినప్పుడు దీని యొక్క విషపూరిత చిహ్నంగా గోధుమ వర్ణపు మచ్చలు, దాని చుట్టూ క్లోరోసిస్ నిర్హరితము కనబడతాయి. కానీ మ్యాంగనీస్ అధికంగా ఉండడం వలన శరీరంలో మొక్క యొక్క జీవక్రియలు ఐరన్ మెగ్నీషియంల యొక్క యాక్టివేటర్ పాత్రలను నిరోధించడం వలన, అదేవిధంగా కాల్షియం స్థానాంతరణను ఆపటం వలన ఈ మూడు మూలకాల యొక్క లోప చిహ్నాలు కూడా ఏర్పడతాయి. మ్యాంగనీస్ యొక్క విషపూరిత చిహ్నాలకు అదనంగా మూడు ఆవశ్యక మూలకాల యొక్క లోప చిహ్నాలు కూడా బహిర్గతమవుతాయి.